కోనసీమ జిల్లా ప్రజలను మోంతా తుపాను భయపెడుతోంది. 1996 నాటి పెను తుపాను సృష్టించిన ప్రళయాన్ని గుర్తు చేసుకుని కోనసీమ వాసులు భయాందోళన చెందుతున్నారు. కోనసీమ జిల్లాలోని సముద్ర తీర ప్రాంతంలో వర్షాలు కురవడంతో పాటు బలమైన ఈదురుగాలులు వీస్తున్నాయి. కోనసీమ జిల్లాలో 6,000 మందిని తరలించేందుకు 120 పునరావాస కేంద్రాలు ఏర్పాటు చేశారు. సముద్ర తీరంలో 34 ప్రభావిత గ్రామాల ప్రజలను పునరావాస కేంద్రాలకు తరలిస్తున్నారు. तुफान भी आता हुआ का सर ग्रुप फोटो పెట్టింది చూసారు సార్ ఎలాగుందా ఎండ ఎలా కాకుండా ఎండ అమలాపురం సకినేటిపల్లిలో ఎన్డీఆర్ఎఫ్ ఎస్డీఆర్ఎఫ్ బృందాలను అధికారులు సిద్దం చేశారు. కాట్రేనికోన, అల్లవరం, ఉప్పలగుప్తం, పోలవరం, మలికిపురం, సకినేటిపల్లి మండలాల్లో మత్స్యకారులను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. అంతర్వేది, పల్లిపాలెం మినీ ఫిషింగ్ హార్బర్ వద్ద బోట్లను నిలిపివేశారు. కేసనపల్లి పునరావాస కేంద్రాల్లో సహాయక చర్యలను ప్రత్యేక అధికారి విజయ రామరాజు, కలెక్టర్ ఆర్ మహేష్ కుమార్ పర్యవేక్షించారు. మోంతా తుపాను ప్రభావంతో రాజమండ్రి ఎయిర్పోర్ట్ నుంచి ఈ రోజు పలు విమాన సర్వీసులను ఎయిర్పోర్ట్ అధికారులు తాత్కాలికంగా నిలుపుదల చేశారు. రాజమండ్రి ఎయిర్పోర్ట్ నుంచి ఈ రోజు 12 సర్వీసులు ఉండగా 8 సర్వీసులను తాత్కాలికంగా రద్దు చేశారు. తిరుపతి, ముంబై, బెంగళూరు, హైదరాబాద్, చెన్నై నగరాలకు విమాన సర్వీసులు రాకపోకలు తాత్కాలికంగా నిలిచిపోయాయి. మరింత సమాచారం మా ప్రతినిధి రాజబాబు అందిస్తారు. మోంతా తుఫాను ప్రభావంతో తూర్పుగోదావరి జిల్లా వ్యాప్తంగా విస్తారంగా వర్షాలు కురుస్తున్నాయి. ఈ రోజు మధ్యాహ్నానికి తుఫాను మరింత బలపడుతుంది, తీవ్ర తుఫానుగా మారుతుంది అని వాతావరణ శాఖ హెచ్చరికల నేపథ్యంలో అధికార యంత్రాంగం కూడా అప్రమత్తమైంది. తూర్పుగోదావరి జిల్లా వ్యాప్తంగా కూడా వర్షాలు కురుస్తున్నాయి. మనం ప్రస్తుతం ఇక్కడ రాజమండ్రిలో ఉన్నాం. ఇక్కడ విజువల్స్లో చూడవచ్చు. ఉదయం నుంచి కూడా నిన్నటి నుంచి కూడా రాజమండ్రితో పాటు తూర్పుగోదావరి జిల్లా వ్యాప్తంగా కూడా విస్తారంగా వర్షాలు కురుస్తున్నాయి. తుఫాను ప్రభావంతో అధికారులు అప్రమత్తమయ్యారు. ముఖ్యంగా చూస్తే కనుక రాజమండ్రి ఎయిర్పోర్ట్ నుంచి కూడా ఈరోజు పలు విమాన సర్వీసులను కూడా తాత్కాలికంగా నిలిపివేశారు. అంటే రాజమండ్రి ఎయిర్పోర్ట్ నుంచి ప్రతిరోజు కూడా 11 విమాన సర్వీసులు రాకపోకలు సాగిస్తాయి. అయితే ఈరోజు మోంతా తుఫాను ప్రభావంతో భారీ వర్షాలు కురుస్తాయి, భారీ ఈదురుగాలు లేస్తాయనే వాతావరణ శాఖ హెచ్చరికల నేపథ్యంలో మొత్తం 9 విమాన సర్వీసులను కూడా ఈరోజు తాత్కాలికంగా నిలిపివేశారు. కేవలం రాజమండ్రి నుంచి హైదరాబాద్కి, ఢిల్లీ నుంచి రాజమండ్రికి మాత్రమే 2 విమాన సర్వీసులు మాత్రమే ఈరోజు అందుబాటులో ఉంచారు. అంటే రాజమండ్రి నుంచి హైదరాబాద్కు 1 విమాన సర్వీసు, అదేవిధంగా రాజమండ్రి నుంచి ఢిల్లీకి మరో విమాన సర్వీసుతో పాటు హైదరాబాద్కు ఉదయం 8:30 గంటలకు 1 విమాన సర్వీసు, మధ్యాహ్నం ఉదయం 15 నిమిషాలకు 1 విమాన సర్వీస్. అంటే హైదరాబాద్కు రాజమండ్రి నుంచి 2 విమాన సర్వీసులు, రాజమండ్రి నుంచి ఢిల్లీకి 1 విమాన సర్వీసు నడుపుతున్నారు. రాజమండ్రి ఎయిర్పోర్ట్ నుంచి ముఖ్యంగా చూస్తే కనుక రాజమండ్రి ఎయిర్పోర్ట్ నుంచి బెంగళూరు, చెన్నై, తిరుపతి, బెంగళూరు, ముంబై ఈ ప్రాంతాలకు ఈరోజు విమాన సర్వీసులను కూడా తాత్కాలికంగా నిలిపివేశారు. ప్రస్తుతం రాజమండ్రి విమానాశ్రయం నుంచి ప్రతిరోజు కూడా మొత్తం 1000 మంది వరకు ప్రయాణికులు రాకపోకలు సాగిస్తారు. ఈరోజు తాత్కాలికంగా విమానాలు నిలుపుదల చేయడం వల్ల ఆ ప్రయాణికులు కూడా ఇప్పటికే సమాచారం అందించారు. రేపటి నుంచి అంటే ఈరోజు వాతావరణ పరిస్థితిని బట్టి రేపటి నుంచి విమాన సర్వీసులు అందుబాటులో ఉంటాయా లేదనేది అధికారులు మళ్ళీ ప్రకటిస్తారు. ప్రస్తుతం అయితే కనుక తూర్పుగోదావరి జిల్లాలో తుఫాను ప్రభావంపై అధికారులు కూడా అప్రమత్తమయ్యారు. తూర్పుగోదావరి జిల్లాలో 105 గ్రామాల్లో ఇప్పటి వరకు 325 హెక్టార్లలో పొలాలు ముంపునకు గురైనట్టు కూడా వ్యవసాయ శాఖ అధికారులు గుర్తించారు. బిక్కవోలు, రంగంపేట మండలాల్లో 4 ఇళ్లకు కూడా నష్టం వచ్చినట్టు కూడా అధికారులు గుర్తించారు. తూర్పుగోదావరి జిల్లాలో 9 మండలాల్లో 300 గ్రామాలు
ప్రభావితమయ్యే అవకాశం ఉందని కూడా అధికారులు గుర్తించారు. 12 మండలాల్లో కంట్రోల్ రూములు ఏర్పాటు చేశారు. 184 తుఫాను ఆశ్రయ కేంద్రాలు, 185 తాత్కాలిక సహాయ శిబిరాలు కూడా ఏర్పాటు చేశారు. తూర్పుగోదావరి జిల్లాలో వరద ప్రభావంపై ప్రజలకు ఎటువంటి ప్రాణ నష్టము లేకుండా కూడా ఏదైతే లోతట్టు గ్రామాల ప్రజలు ఉంటారో పునరావాస కేంద్రాలకు తరలిస్తున్నారు. కంట్రోల్ రూముల్లో 24 గంటలు పనిచేసే విధంగా కూడా అధికార యంత్రాంగం అప్రమత్తమయ్యి ఎప్పటికప్పుడు కూడా పరిస్థితిని అయితే కనుక సమీక్షిస్తుంది. ఏదైతే సముద్ర తీర ప్రాంతం 95 కిలోమీటర్ల సముద్ర తీర ప్రాంతం ఉంది. సముద్ర తీర ప్రాంతంలో ఉన్న గ్రామాల ప్రజలను కూడా తుఫాను సైక్లోన్ కేంద్రాలకు పునరావాస కేంద్రాలకు కూడా తరలిస్తున్నారు. అంబేద్కర్ కోనసీమ జిల్లాలో కూడా తుఫాను ప్రభావం ఎక్కువగా ఉండే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు హెచ్చరికల నేపథ్యంలో ఎప్పటికప్పుడు కూడా అధికారులు అప్రమత్తమయ్యారు. అంటే ఈరోజు రాత్రి సమయంలో తుఫాను కాకినాడ మచిలీపట్నం మధ్య తీరం దాటే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు హెచ్చరికల నేపథ్యంలో అంబేద్కర్ కోనసీమ జిల్లా అధికారులు కూడా అప్రమత్తమయ్యారు. ప్రస్తుతం అయితే కనుక తుఫాను కారణంగా రాజమండ్రి ఎయిర్పోర్ట్లో ఈ రోజు వెళ్లాల్సిన 9 విమాన సర్వీసులను తాత్కాలికంగా నిలిపివేశారు. పలు రైళ్లను రద్దు చేశారు. ఆర్టీసీ బస్సులు కూడా కొన్ని ప్రాంతాలకు రద్దు చేయడం జరిగింది. ఇది మొంతా తుఫాను ప్రభావంతో ఉమ్మడి తూర్పుగోదావరి జిల్లా వ్యాప్తంగా తీవ్ర ప్రభావం చూపుతున్న పరిస్థితి. వీడియో జర్నలిస్ట్ సతీష్తో రాజుబాబు, ఏబిఎన్ ఆంధ్రజ్యోతి, రాజమండ్రి. మొంతా తుపాను కారణంగా తూర్పుగోదావరి జిల్లా అనపర్తిలో 2 రోజులుగా వర్షాలు కురుస్తున్నాయి. ఈదురు గాలులకు భారీ వృక్షాలు నేలకొరిగాయి. వాహనదారులకు ఇబ్బందులు కలగకుండా ఎప్పటికప్పుడు పర్యవేక్షిస్తూ రోడ్లపై పడిన చెట్లను అధికారులు తొలగిస్తున్నారు.